దట్టమైన అడవులలో సుందరమైన ప్రదేశం బృందావనం. దానికే వ్రజభూమి అని పేరు. అందులో నివసించే వారిని వ్రజవాసులు అని అంటారు. వారందరికీ రాజు నందుడు, ఆయన భార్య యశోద, వారి పిల్లలు బలరామ కృష్ణులు. వ్రజభూమిలో ప్రజలు ఇంద్రుని ఆరాధించుట పరంపరగా వస్తున్న ఆచారం. ఆ విషయంలో ఇంద్రునికి తాను గొప్పవాడు అనే గర్వం వచ్చింది. ఇలా ఉండగా ఆ వ్రజభూమిలో ఒకనాడు ఆ వ్రజవాసులకు నాయకుడు అయిన నందుడు అక్కడ ఉన్న పెద్దలతో చర్చిస్తున్నాడు. పెద్దలారా, ప్రతి ఏడు జరిపినట్లే ఈ ఏడాది కూడా ఇంద్రుడికి యజ్ఞం చేస్తున్నాము. దాని తగిన ఏర్పాట్లు చేయండి. సరే మహారాజా, యజ్ఞానికి కావలసిన సామాగ్రిని అంతా సమకూర్చాము. ఇంకా యజ్ఞానికి అంతా సిద్ధంగా ఉంది. మీరు దేని గురించి చర్చించుకుంటున్నారు? మేము ఏ విధంగా సహాయం చేయగలము? బలరామ, మనం ప్రతి సంవత్సరం ఒక పెద్ద యజ్ఞం చేస్తాము. దానికి ఈ సంవత్సరం ఏ విధంగా చేద్దామా అని చర్చిస్తుకుంటున్నాము. తండ్రి, ఈ యజ్ఞం ఎవరికి చేస్తాము? ఈ యజ్ఞం ఇంద్రుడికి చేస్తాము. ఇంద్రుడికి ఎందుకు చేస్తాము? ఇంద్రుడు మనకు వర్షాలు కురిపిస్తాడు, ఔషధులు లభిస్తాయి, పశువులకు గ్రాసం లభిస్తుంది. అందుకే ఇంద్రుడికి మనం యజ్ఞం చేస్తాము. ఇంద్రుడికి పూజ చేయకపోతే అతనికి కోపం వస్తుందని, దాని వలన హాని కలుగుతుంది అని మన వాళ్ళు నమ్ముతారు. ఇంద్రునికి గర్వభంగం చేయాలని కృష్ణుడు మనసులో అనుకుని తన తండ్రి అయిన నందునితో ఇలా అంటాడు. తండ్రి, మనం వనవాసులం. మనకి వనాలు, పర్వతాలు చాలా ముఖ్యమైనవి. కనుక మనం గోవులను, బ్రాహ్మణులను, పర్వతాలను ఉద్దేశించి మనం యజ్ఞం చేద్దాం. ఈ గోవర్ధనగిరి మనకి అన్నీ ఇస్తుంది. దీనికే మనం పూజ చేద్దాం. కృష్ణ, నువ్వు విజ్ఞాన కనివి, నీకు అన్నీ తెలుసు. నువ్వు చెప్పినట్లే ఈ గోవర్ధనగిరికి పూజ చేద్దాం. మీరేమంటారు? కృష్ణుడు సముచితంగా చెప్పారు. మాకు సమ్మతమే. అలాగే గిరికి పూజ చేద్దాం. మేము పాయసములు, సూపములు, అప్పములు, చక్కిలములు, చాలా పిండి వంటలు చేస్తాము. వ్రజవాసులారా, ఈ యజ్ఞంలో గోవులకు గ్రాసం, అందరికీ భోజనములు పెట్టండి. పూజ అయిన తర్వాత గోవులతో కలిసి అందరం గిరికి ప్రదక్షిణ చేయాలి. ఇలా చేస్తే గోవులు, బ్రాహ్మణులు, గోవర్ధనగిరి, నేను అందరం ప్రీతి చెందుతాం. ఈ విధంగా ఇంద్రునికి గర్వభంగం చేయటానికి సంకల్పించిన శ్రీకృష్ణుడు ఆ గోవర్ధనగిరి తానై వారిచే పూజలు అందుకున్నాడు. గిరి ప్రదక్షిణ చేశారు. శ్రీకృష్ణుని పొగుడుకుంటూ వారి ఇండ్లకు వెళ్ళిపోయారు. ఇంద్రలోకంలో ఇంద్రుడు తనలో తాను ఇలా అనుకుంటున్నాడు. ప్రతి సంవత్సరం వ్రజవాసులు నాకు ఎంతో ఘనంగా యజ్ఞం చేస్తారు. ఈ ఏడాది ఎంత ఘనంగా చేస్తారో చూస్తాను. ఇంద్రుడేవా, వ్రజవాసులు శ్రీకృష్ణుని మాటలు విని ఈ సంవత్సరం మీకు కాకుండా గోవర్ధనగిరికి పూజ చేశారు. ఈ గొల్లలు శ్రీకృష్ణుడు మాట విని నన్ను అవమానిస్తారా? ఆ కృష్ణుడు బాలుడు, తెలివిలేనివాడు, కేవలం మానవుడు. అలాంటి వాడి మాట విని నాకు పూజ చేయక కోపం తప్పించారు. వీరికి తగిన శాస్తి చేస్తాను. ప్రాణనాశక, ప్రళయకాల,
మేఘల్లారా వెళ్ళండి, నందవ్రజంలో ఉన్న వారిపై పిడుగులు ఉరుములతో జడివానలతో వారి పశువులను బాధ పెట్టండి, భయపెట్టండి. నేను జడివానలతో నందుడి గొల్ల పళ్ళను అతలాపుతలం చేస్తాను, వారి పశువులను నాశనం చేస్తాను. నేను మెరుపులతో వరగన్లతో గుండెలి పగిలి పిలుగుల గర్జనలతో సమస్తాన్ని దూది పింజలాగా ఎగరవేస్తాను. ఆ మేఘాలు భయంకరమైన ఉరుములు, మెరుపులతో, బలమైన గాలులతో, జడి వానలతో ఆ ప్రదేశాన్ని మొత్తం ముంచెత్తాయి. అమ్మో, ఇంద్రుడికి కోపం వచ్చినట్లుంది. అందుకే రోకల వల్లే స్తంభాల వల్లే వర్షధారలతో మమ్మల్ని అందరినీ బాధ పెడుతున్నాడు. కృష్ణ, రక్షించు రక్షించు. కృష్ణ, ఈ జడివానలతో అంత జలమయమైంది, మాకు ఏమీ తోచటం లేదు, నీవే మాకు దిక్కు, కాపాడు కృష్ణ, కాపాడు. హే కృష్ణ, మా ఈ ఆపదం నుండి కాపాడు, మా గోవుల్ని మమ్మల్ని ఈ ప్రళయం నుండి రక్షించు స్వామి. మధువాసులారా, మీరందరూ ఈ కొండ క్రిందికి రండి, ఈ కొండ క్రిందికి జారిపోతున్నాను, భయపడవద్దు. అందరూ నిర్భయంగా గిరి కిందకి వస్తారు. అలాగా వర్షం 7 రోజులు ఆగకుండా కురియగా కృష్ణుడు తన ఎడమ చేతితో గిరిని పట్టుకుని అలాగే ఉన్నాడు. ఆయన సుందర రూపాన్ని చూసి గోపికలు, గోపాలకులు పాడుతూ ఆనందంగా ఉండిపోయారు. నీవే తల్లివి తండ్రివి, నీవే నా తోడు నీరా, నీవే సకుడవు, నీవే గురుడవు దైవము, నీవే పతియు గతియు నిజముగా కృష్ణ. అలాగా 7 రోజుల తర్వాత కృష్ణుని మహిమను చూసిన ఇంద్రునికి గర్వభంగం అయ్యింది. అతడు వర్షాలని ఆపేశాడు. ఇక భయం లేదు, అందరూ కొండ కింద నుంచి బయటకు నడవండి. వెళ్ళండి. కృష్ణ, నేను నీ మహిమ నెరుగక అపరాధం చేశాను, నన్ను క్షమించు కృష్ణ. ఇంద్ర, నీ గర్వం పోగొట్టడం కోసమే ఇలా చేశాను. ఇక మీకు గర్వం వీడి నీ పదవిలో ఉండు. ఇప్పటి నుండి వ్రజ ప్రజలందరూ ఎప్పటిలాగే నీకే పూజలు చేస్తారు. నీకు శుభమవుగాక. గోలోకం నుండి గోదేవత అయిన సురభి, నారదుడు మిగిలిన దేవతలు వచ్చి శ్రీకృష్ణుని స్తుతించి పూజించారు. ఓ దేవా, మా గోవులని నీ రక్షించారు, అందువలన మా గోవులకి ఇంద్రుడివి గోవింద హరి గోవింద, గోకుల నందన గోవింద, గోవింద హరి గోవింద, గోకుల నందన గోవింద, నందనందన గోవింద, నవనిక చోర గోవింద, గోవింద హరి గోవింద, గోకుల నందన గోవింద.